আইব তুলতারি, সব পাইকা গেল মনটারে, কই ধৈর্য ধরা হইব, একটু সময় লাগবো। ঘটক মনাই সবই খাইল, পকেট মাইরা খাইল। সামনে? কিতা কইছস? গান না। তুই ওটা, ইতে গান কিতা লাগি বাজাইলি? তা গান না, কত সুন্দর গান গাইছে বেটায়। তা তুমরা কিতা অইলে? আমি বুঝি না কিছু। তুই কিতা অইলে? ও তুই কিয়া ফ্রেম নিয়া করে চশমা লাগাইয়া? ভালো। আর রেপ গান উঠে তুই আজান হইছে, তুই নামাজ হইতে না? আসলে আজান হইছে, তুই নামাজ হইতে না, রেপ গান তুই বাজাইলি নি? তুই গজল বাজাস না, না? গজল আছিল, কাটি গেছে একটা টিপা পড়িয়া। ওই দিয়া সময় যার না, 1 লাখ টাকা দাম। ইয়ো, তৈয়ার ভাই, আমি আইয়ার, আমার খাবার ঠিক না। আমার কাছে রেপ গান ইতা বাজাইস না ভাই, গজল বাজাইস, ইসলামিক সঙ্গীত বাজাইস, বুঝছত নি? ভালো আওয়াজ শুনিস, তে গান বাজাইস না ভাই। কয়দিন আমরা বাঁচবো, হোসেন? আচ্ছা ভাই। আজ নামাজ আসছে। আই, আমি খাবার পাল্টে গেছি। দূর, ডিস্টার্বেন্স কই থেকে আইলা, এখন ডিস্টার্ব আছে, গান না সময়। বন্ধু, এখন কিতা করতাম? ফুল তো নিল না। ওই, কিতা করতাম? ও, নি সমস্যা। দেখাই তো দেখলাই নি। বড় ভাইর কাছে যাই। বড় ভাইর গেছে গেলে হইব। বড় ভাই দেখি তাইন কিতা সমাধান দেয়। বড় ভাই। তাইন ছাড়া একটা সমাধান হইতো না। বড় ভাই না ছাড়া তো। তখন কালকে বড় ভাইরে লইয়া যাইমু। যে ডাইরেক্ট কলেজ থেকে তুলিয়া উঠিয়া লইয়া। ওই। বড় ভাই ছাড়া হইতো না। চলো। বড় ভাইর গেছে যাইমু। গিয়া ফুল শো বড় ভাইরে দেখাইমু যে অবস্থা। হয়, হয়। চলো। আচ্ছা, চলো। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। কিতা রে, কিতা খবর? না ভাই। ভালা আছো নি? ও, আছি ভালা। তোমারে তুকাইয়ার ভাই। ওই সিগারেট খাও ভাই। এই সিগারেট রাখো ভাই। ভাই, সমস্যা হইলো, আই দেখে তো মায়া করো, বুঝলাম না। ভাই, আমরা এক বিপদো পড়ি গেছি। ভাই, সমস্যা হইলো, একটা মেয়েরে ফুল দিছিলাম ভাই। আমার মেয়েটা মানে ফুলটা নিছে না ভাই। নিছে না? জি না, মেয়েটা মানে আরো কয় কার ফুড়ি? কার ফুড়ি? মেয়েটা ভাই, আপনে চিনবা, গেন্দু মিয়ার ফুড়ি, ওই যে কলেজো যায় ভাই। তোমরা কিতা আমার নাম কইছ না তারারে? নাম ভাই কইছি, তাই কয় চিনে না ভাই, নেতা ফেরিও কে আর বুঝ। তাই 1.5 টেকার শুনাই দামানা গাই, তাই চিনতো না কিতা? ভাই, এর লাগি আমরা আপনার কাছে আইছি। হাই লই ভাই, বুঝছো নি? 10টার আগে ফুড়িরে তুলিয়া নিয়া। আর কাইল যে কাম দিয়া দিছিলাম, কি করছিলায় নি? কালকে কাম ভাই করছি, কালকে কাম করছি, আর একটু একদিন লাগবো। তে যাওগি, ওটা গিয়া শেষ করিলাও, আরো কাজ আছে তো। যে, আর এটা আমরা করবো ভাই, আর ওটা তো পয়সা টয়সা ফুরাই গেছে। জি না ভাই, এখন কালকে সমস্যা ছিল, কালকে পারছি না ভাই, এই যে ইনো চেক আছিল, পুলিশ চেক আছিল ভাই, ইনো কালকে পারছি না। বন্ধু, ফুড়িটারে একটা ফোন দেই। অয়, ফোন দিলাও। নেতা তো কইছইন, সমস্যা নাই, তাইন তো খালি দিবা লগে নিজে। অয়, তাইন তো কইয়া দিলাইছিলাম তারে। হ্যালো। হ্যাঁ, হ্যাঁ। আমাকে চিনো না তুমি, হ্যাঁ? চিনবায়, চিনবায়। কালকে যখন কলেজর গেটি থাকি জাফটা মারি ধরি আনবে, তখন চিনবায়। এই তুমি এনে কালকে পাওয়ার কতখান আছে আমরা, ওই, গুন্ডা পাওয়ার হইছে। কালকে জারি জুরি দেখাইলিম। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। কার লগে মাতলা এত সময় তোমরা? না ভাই, ওই ভাবি লোক। তো আর হঠাৎ করে কিতা লাগে হুমকি টুমকি দিরা? কিতা কান থাকি কইলা, এ? হুমকি না প্রেম? প্রেম কিতা? এ প্রেম কিতা? ভাই। ফোনে তো দেখে বইয়া ফোনে মাতাইতে কিতা? জি না, ওই তো প্রেম তো করতে না। প্রেম করতে না? এটা কে অর্ডার দিছে? প্রেম করার অর্ডার? করতে না বেটা, চাই না। জি না ভাই, এখন তো এমনি কিতার লাগি নষ্টটা হইরা হচ্ছে না? ও যে ঘুরে গেলে, লেগে খালি তুই কলেজ যাইবো নি, কলেজ যাওয়া বাদ দিলাইবো। তোমরা কিতার লাগি আর অর্ডার করে এই ফোন দিয়ে এই ডিস্টার্বটা কিতার লাগি কররা, কোথায়? এ কিতা লাগাইছো? তোমরা তো লতা করো তো এমনি। তোমরা তো এগুর তো বইন আছেন। তোমরার বনাইতে লাগে আরোগিয়ে ফোনে মাতে। ভাই, ভালোবাসা তো। ভালোবাসা, আরোগিয়ে তোর বনাইলে ফোনে মাতে, তুই কিতা কইবে? ভালোবাসা। এটা ভালোবাসা। মাতি না আমি কই। কথা বাদ দে একবার, বুঝছো নি? তুই সহ্য করবে নি, তোর বইনর লগে আরেক ফুয়া যদি ফোনে মাতে, কছাইন আমারে। তুই যে ওদের ডিস্টার্বটা করতে, এগুলো তুই করতে দে না, এগিয়ে কর সিম পাল্টাই লিব, তুই ওটা করবে। তোমরা তারা কছাইন মাস্টার বইন স্কুলে যাইতা না নি, কলেজে যাইতা না নি? আমরা তো চাই শিক্ষিত করুক। এটা তোমার ঘরের বউ হইলে তো করতে পারে। হুন রে ভাই, বাদ দে, ইতা করিস না, পারে না, বুঝছো নি? এই পথ ছাড়ি দেও। বিল্লারে বেড়া লাগাইয়া দিল। আমি তো লাগাই দিছিলাম মাইর, খালি তুমি আমারে কইয়া আটকাই। আটকাইলাম কই, মাইর করার কাম নাই, মাইর করলে তো মানুষ বাড়ি জুমরা সরম। তাই যে আমরা প্রেম করতাম, মোল্লার কিতা অইতো? প্রেম ভালোবাসা ছাড়া মানুষ চলতে পারবে না, কোথায়? আরে তো না তো। কলেজে তো আমরা যাই তো তার লাগি। আমরা প্রেম করার বয়স এখন। বয়স আর তাইন তো ইখান বুঝলা না। প্রেম করেন না নি? আরো বেশি করে। ইখান মোবাইলও নাই প্রেম করতে তাই। আরো বেশি করেন বা। আইও, ইটাও মূল্যায়ন তো আন্দাজে সাতাইবা। হয়। বন্ধু, গান গা একটা। না বন্ধু, তুমি গাও একটা। আমি গাইতাম। তোমার তো অনেক কষ্ট বেশি। কোনটা? রিয়েল গাইলে, শর্ট যে গাইছি। ও, গাইলো। বেহায়া মনটা লইয়া তোমারে ভালোবাসিয়া, আইজ আমারে ঘটিল জঞ্জাল। লইয়া তোমারে ভালোবাসিয়া, আইজ মোল্লায় ঘটাইল জঞ্জাল। বন্ধুরে, আমি তোরে ভালোবাসি বলে লোকে কয় চণ্ডাল। হ্যাঁ। কাটা গায়ে নুন ছিটাইয়া, কাটা গায়ে নুন ছিটাইয়া, কচাইয়া তুলতেছ ছাল। আইজ আমারে ঘটিল জঞ্জাল, আইজ আমারে ঘটিল জঞ্জাল। বেহায়া মনটা লইয়া তোমারে ভালোবাসিয়া, আইজ মোল্লায় ঘটাইল জঞ্জাল, আইজ মোল্লায় ঘটাই। আমি চশমা টশমা লাগাই, এমনি যেমন বুঝছো, আমি মন ভালা না, এমনি। কেনে, তোর আবার কিতা অইলো? অন্য রেপ গান গাইয়ার, মনে মনে আশা পাক্কা, রেপ গান লইয়া যদি কিচ্ছু করতে পারি, মোল্লা ভাই আমারে বাধা দে। আমরা এক দু কিল্লা, আর এক দু কিল্লা পাইলিছি। মোল্লা তো আনো মোমবাতি নিবাইলিছে। ওই, নিবাইলিছি। কিতা? কিতা কয় মোল্লায়? কয়, কয় ইয়ো। তখন তা খুলিয়া মাতরে বা, তোর ইবা চাইয়া আমার ডর করে। কয় গান গাইও না, গজল, গজল লিখতাম, গজল বাজাইতাম। কিতা গজল? যা কইয়া বেশ কিছু কথা কইয়া। এই মোল্লায় তো দেখি স্বাধীনতার ভালোবাসার লগে লাগি গেছে। তোমারে স্বাধীনতা দেন না, তোমার স্বাধীনতা, আর আমরার ভালোবাসা দেন না। চলতেও দিরা না। কথা অইলো, ভালোবাসা অইলো প্রত্যেক মানুষর নিজ নিজ দায়িত্ব, ওলা নিবা। হয়। তো আসলে মোল্লা যে বেবার ফুটা ফুরা বেবার ধরাইলিছে, হিনো তোরে মরে দিলে এক শরম। শরম দিলে। আমরুল সাহেব নাই, তো মুখান খালি মনে রাখিস, বাইরে কইয়া আইস কিমান মোল্লারে খাই। আমরার কিতা অখন অতা সময় নেই, আমরা প্রেম করতাম, গান গাইতাম। ও তো ইটা আর বয়স অই গেলে গিয়া তোমার, নাইলে আমরা অতা দিতাম বা নামাজ পড়তাম। বুড়ো কালো যদি গাছো উঠি আম পারো না, বুড়ি অইলে পারবা নি গাছো উঠি? পারবা নি। হাড্ডি উড্ডি টেরা অইয়া নাতিরে কইবা, গুতা পারিয়া দেহে লইয়া দিব তো। ও। ভাইর নেতৃত্বে গ্রাম চলে। তানলে আমাদের, তানলে তো দোকান মিলা, দোকান মিলা, এগু তো ভাই লগে মিলিয়া মোল্লারে পিটি দিবি। ও, তে আর হইছে, ওই ভাই, ওই তেরে আমি যাই গিয়া দোস্ত। ভাই, তেরে ডাক। যাই কি নি? ও, যাই কি? তে যাও। যাও। দুঃখে দুঃখিল্লা। আমরা আরে, একটা গান গাইলে, কিলা গাইছিলে তুই, তেরে মোল্লায় বাধা দিল। ভাবে যার কয়দিন যাইব, চুলদারি সব পাইকা গেল। না, জাগি, জাগি, জাগি। শুনিলিস? তোরে মোল্লা, আমি তো মারলাম না এখানে। এইটা কিতা হইল বে? আর কিছু বুঝছিস? হেউ তো পাগল। তুই বুঝছস নি কিছু? বুঝছস নি? কিতা হইছে আমি এলাই তো ঠেলাই আমি দেওয়া করলাম। কিতা হইল শামিম, কিতা বাপে বুলে মারে কিতা? হ্যাঁ, এটা যে গান হইল। মোল্লা হইছে ঠিক আছে। যাও মোল্লা ওখানে নাইলে ঠিক আছে। আমরা এখানে মোল্লা লাগলো কিতা লাগি? আমরা এখানে মোল্লা লাগবো, তার কুটুম মনে হয় বাবুরি। কুটুম নি? ওই বউলা। বাটেও বুঝা যায়। যে বাটে হুমকি দিছে। কুটুম বাজে লাগছে, নি লাগছে। তান কিতা হুনছি, তান দাদি দিও কিতা। না, তে ভাই লগে মিলা লাগবো তো। আর নাই মোল্লার সাথ দিত না। আর ভাই, সমস্যা আর একটা আপনারে কইতাম পারলাম অখন। কিতা? ওই যে মেসাব আছইন নি আমরার লামাপাড়ার। তো তাইন আমরারে অনো, হে আর আমি বই অনো, আমরা মাতিয়ার এমনে অনো। ও যে বাট্টিমুখা মেসাব। বাট্টিমুখা মেসাব। বাট্টিমুখা মেসাব। বাট্টির ভিতরেও ফেস থাকে। তাইন কিতা কইন? কইন, ও যে আমরারে আরো ভাই বহুত শরম দিছইন, তা ও যে কইন, তোমার ঘরো বইন নেই, তুমি যে আর একজনর ফুড়ির লগে মাতো। ভাই, ইতা কিতা কইতাম ভাই আপনারে, কইলে বুঝছইন নি, মানে আপনারে ইয়ে করবা। বেশি কইলিছি। ওলা শরম দিছইন, এর বাদে আপনার পরিচয় দিলাম, মানে কইলাম আমরার ভাই, নেতা, সম্রাট ভাই। কইন সম্রাট আর সম্রাট, কিয়ামতর মাঠো আল্লায় ইতা মানবা নি? আচ্ছা, আপনারে ইতা আল্লায় কিয়ামতর মাঠো, আপনার ভাই একটু তো চাইন ইশারা করবা। ওলা কইছে নি? ওলা কইছে? ও তারে কইছে ভাই, কইরা। কইছে? কইছে। তা মানে চায় তা। কইছে যে তে আমি এর বাদে আরো আয়াত কইছইন দুই তিনখান, ইতা তো আর আমরা বুঝছি। তোমরা এগুলা কই পাইবা এখন? কই এখন তো আসরর টাইম, তাইন তো নমাজ অইবা। ওগুলো ধরি আনবা। আইজ করে 132 নম্বর ধারায় আইজকু করে মাইর অইবো। বুঝছো নি? এই খাইলে, এই মুল্লা কিন্তু সতার। ও, অনো কেগু, আরো কেগু আইছিল, লাল আমারে চিনে না এ। তোমরা তো আমার নাম কইলে চিনছে না। আপনারা তো আরো কেগু বা কেউ মেউ গান গায়, আউগুরে বুলে কিতা কই। বাধা দিলিছে। বাধা দিলিছে। ও যে কিতা গান কয়, কিতা বুঝিও না। বুঝিও না। সুলতান ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমারে তুলিয়া আনলা কিতার লাগি? ও, তাইন নি ও হুজুর, ও শয়তান হুজুর তো। অয়, অয়, তাইন। তাইন হুজুর, অয়। তা কররা বুঝছো নি? তোমারে রাখা অইছে মিয়া মানষর বালা বুরা। গাতা দেন না, মানষরে একজন হুজুর মানষরে কেমনে বালা পথে চলতা, ও তুমি পথ দেখাইতায়। তুমি ইতা একটা বালা পথে গেছো। তুমি তারে বাধা দেও কিতার লাগি? তোমার সমস্যা কিতা? ভালোবাসার রাস্তাত কাঁটা তার দিলাইছইন। ইটা, ইটা। ও, খাইলিতায় না কিতা? আমি তো বালা কাজ করলাম ভাই। ওটা বালা কাম নি, ভালোবাসা এগুলো নৈতিক দায়িত্ব, ইটা দায়িত্ব পালন করে, তুমি ওটা বাধা দিলে, ওটা বালা কাম, ও আরো সেই গ্রুপে এগুলো কিলা কেরেম করে গান গায়। মার্কেট পাইছি, বালা একটা গান মার্কেট পাইছি দিয়ে গাইতে বালা একটা গান গাইছিল, বালা একটা পর্যায়ে গেল, মানে তুমি বাধা দেও মিয়া। আর হুজুর নাই নি এলাকাত? আচ্ছা, আমি মাতি, আপনে আমারে পরে মারবা। যেটা লাগে আমারে করবা, আমারে 5 মিনিট মাততে দিবা। মারমু তো তোমারে এমনেউ। 5 মিনিট মানে তাইন কিতা মাততা ভাই? তাইন তো যা মাতার আমরার লগে মাতিলা, আমরা তো মানে যেটা মনে চায় তা মাতছি। এই যে বেড়াই বেড়াই বুনি। মাথা চাংছি তো আমি। বেড়াই ফেসাইলি না। আমি 5 মিনিট মাততে দিবা নি আমাকে? 5 মিনিট দেখি বেড়াই নি, যদি দেখি কিতা হয়। ও। আপনি ওটা বলকে, আপনার আমার দরকার, আপনি আমার মারিয়া এটা সাইড হয়ে যায়। মারতো না ভাই, বাস। মারতাম না। মারার দরকার, তাইন যেটা কররা। কিছু কইলে তো মারমু। এই 48 নম্বর ওই গেলাতে কসল। বুঝি ভাই, তারা তা কাজ করছে, আমি তো বালা কাজে বাধা দিছি। আমি পরে আপনি মারেন জান, আমি মাতিলাই, হ্যাঁ? মাইর তো এমনেউ খাইবা। প্রেম করার ভাই, এটা তো বালা জিনিস না ভাই। ওই যে আলোচনা আর বেটার ফুরিয়ে তারা বালা নাই, বালা নাই। আমার মাততে দেও, আমি মাতিলাই ভাই। ওই যে তারা বেটার ফুরিয়ে ভাই ফোন দিয়া ভাই, যেটা মনে চায় তাদের কলেজ থেকে তারা তুলিয়া লই আয়। কিন্তু ভাই, বাদ কাজ করছে ভাই, লাগে আমি বাধা দিছি তারা, বুঝছেন? কিন্তু পারে না ভাই। এরপরে ভাই, কউক্কা চাইন, ওই যে তারা এত অবৈধ কাজ করে ভাই, কয়দিন মানুষ বাঁচবো ভাই, বুঝছেন? মানুষ তো বাঁচবো, এটা কয়দিন, এটা তো গ্যারান্টি দিতাম পারি না। তো কয়দিন ভাই, আমরা যদি আজকে আপনি পড়িয়া মরি যাই, আমি যদি আজকে পড়িয়া মরি যাই, তো আমার হিসাব আমার, আমি নিজে দিতে হবে ভাই। আর ওই যে প্রেম, তোমার হিসাব তুমি দেও, এখন হিতার হিসাবে তুমি লাগিলাই। এটা হইলে আমরা ফরজ দায়িত্ব ভাই, একজনে খারাপ কাজ করে। তোমার এটা ফরজ দায়িত্ব, এটা নৈতিক দায়িত্ব। আমি কই ভাই নৌকা, একজনে আমার সামনে খারাপ কাজ করে, আমি তার এটা আত দি বাধাইতাম, আত দি পাই না, মুখ দি দিতাম, মুখ দি পাই না, অন্তর থেকে ঘৃণা করতাম। আমরা কিতা তোমার কোনো কামো বাধা দেই নি? না ভাই, যেটা অন্যায় কাজ আমি যদি করি, আমি যদি অন্যায় কাজ করি, আপনি আমার অন্যায় কাজে বাধা দিতা। বুঝছেন নি ভাই? আমি কই আপনি ফেসাইলেন না নি? ভাই, দুই দিনের দুনিয়া ভাই, সব মরি যাইতে হইব। আর যে নেতা, লিডার, এটা বালা না ভাই, এটা বাদ দেউক্কা। আমরা সবে মাটির মানুষ, আমরা সবে নিচেই চলাফেরা। আল্লাহ কইছেন যে সবসময় নিজরে ছোট মনে রাখিও, বুঝছেন? এটা ঠিক না ভাই, এটা করি আমরা কিতা করবো? হঠাৎ মরি যাইমু আপনি। আমরা দাদা গেলাম, আমরা দাদি গেলাম, আমরা সব মরি গেছেন। আজকে আমরা যদি ইতা করি, আমরা বইন ভাগ্নি তো আছেন ভাই, আর আমরা যদি কলেজো স্কুল যাইরা, মাদ্রাসা ফুড়িন যাইরা, তারা যদি আমরা ডিস্টার্ব করি, এটা তো ঠিক না। আমরা মুসলমান কত দামি মানুষ, আমরা যদি ইতা করি ভাই, তো ভাই, আপনি নিজের বিবেকরে প্রশ্ন করউক্কা। নিজে নিজরে প্রশ্ন করা, নিজে নিজে কিতা কাজ করে, নিজে প্রতিদিন আজকে সকাল থাকি উঠি আল্লায় কিতা কাজ, আল্লায় কিতা, কিলা কইছইন আমরা চলার লাগি, আমরা চলিয়ার কিলা। আমরা যে নবীজির জি না হুজুর, ইলা কুনু কথা অইতো পারে না। মাতিস না। আমরা যে নবীজির উম্মত, আমরা যে হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আমরার কিতা অতা করার লাগি না আল্লায় কইছইন? আর নবীজির সুন্নতরে আমরা ধরিয়া রাখতাম, নবীজির সুন্নত অতা নি? মানষর ফুরিন্তরে ডিস্টার্ব করা, আর রেপ গান হিকা, আমরা অতা নি? আমরার দায়িত্ব আছিল আমরা পাঞ্জাবি টুপি লাগাইতাম, আমরা নামাজ পড়তাম, আমরা না অইলে পাঞ্জাবি টুপি লাগাইতাম, মানে পাঁচ ওয়াক্ত নামাজ পড়তাম। আমরা আজকে থাকি সবটা বাদ দিলে ভাই, ইটা বাদ দিয়া আমরা সবে মিলিয়া নিজর ইসলামরে প্রচার করি, দ্বীনরে প্রচার করি। আমরা এমন ব্যবহার দেখাই যে আমরার ব্যবহার দেখি আরো হিন্দু, খ্রিস্টান, বৌদ্ধ ভালা মানুষ অই যায় ভাই। আল্লাহর ওয়াস্তে ভাই, ইটা বাদ দিলে। আমার চোখ খুলিয়া দিলাইছইন ভাই, আর আল্লাহর ওয়াস্তে ভাই, ইটা বাদ দিলে। করছি ভাই, আর আপনারে ধরিয়া নাই, বেয়াদবি মাফ করবা। আর আমরা এখন বুঝতে পারছি না ভুল। আর আমরাও ভালা অইয়া চলমু, অন্যজনরে ভালা অওয়ার পথ দেখাই। আল্লাহ, আপনার হেদায়ত অইলে সবচেয়ে বড় পাওয়া। আল্লাহর হেদায়ত সবে পায় না। দোয়া করি আমরা লাগি। ভাই, ইটা বাদ দিলে ভাই, ভালা অই যাবে। ভাই, আমি এ হুজুরের লগে হুজুর লোক ধরিয়া ভাই, মিলা, কুলাইস না। ইটা পারে না ভাই, সব বাদ দিলে, ইটা পারে না ভাই। ইটা করিও না ভাই, সবর তো বইন ভাগ্নি আছে, বুঝছো নি? আমরা সুন্দর আছি, আমরা কয়দিন বাঁচমু, কও চাইন? আজকে ভাই, হুজুর হঠাৎ মরে যাবে। এগুলোকে আমার আর বন্ধুত্ব নাই। না, না, বন্ধুত্ব থাকবো, বন্ধুত্ব সব সময় থাকবো, কোনো সময় ফাটল ও যে আমরা কত খারাপ তুমি যেখান বুঝাইছো, যদি এখান বুঝাইতো, তে আমি নষ্ট অইলাম। সমস্যা নাই, সবর ভিতরে বুঝ সমান নাই। আমি যেখান জানি তোমারে বুঝাইতাম, তুমি যেখান জানো আমারে বুঝাইতা। আজান অইছে, সব চলো নামাজ পড়ো। আজকে থাকি আমরা এ বন্ধু, আর জীবনে ইটা করতাম না। আজকে থাকি আমরা ভালা অই যাইতাম সব। আর জীবনে করতাম না। আসলে আমরা সব মিলে আর ওই যে ভাই রেপ গান গাইছে ভাই, তারে আমরা না, না, তারে বুঝাইয়া তুমি আনিও, তারে বুঝাইয়া তোমার পথে আনিও। চলো নামাজে চলো, সব নামাজে। আল্লাহ হাফেজ। আসসালামু আলাইকুম। ভাই, না, কাক না। তো কেটে রাখুন তো। তুমি জানো তো কি কালকে থেকে মাথা দিয়ে, বুঝছো? আমরা পাঞ্জাবি হিন্দি ভাই।